도끼질의 핵심 포인트는 정확도와 파워입니다. 파워는 질량 곱하기 스피드이고요. 장작이 쪼개질 정도로 최소한의 파워로 도끼질하는 게 바로 요령이 되겠습니다. 적용과 구들장입니다. 엄청 습습니다. 김장도 해야 되고 곰탕도 꽈야 된다고 장작을 패러 갑니다. 눈이 왔는 와중에도 장작을 팰 수밖에 없습니다. 한번 펴보겠습니다. 장작이 튀면 얼굴이나 눈을 다칠 수 있기 때문에 항상 이렇게 도끼질 잘하는 팁은 바로 옹이를 피하는 것과 결을 찾아서 그 결을 따라 치는 것이 되겠습니다. 장작 좋다. 야.